지금 나는 혼자 살고 있습니다. 이 집에서는 내가 누구였는지, 무엇을 하며 살았는지 아무도 묻지 않습니다. 그게 좋아서 이곳에 머물고 있습니다. 사람들은 여자의 인생을 간단히 나누려 합니다. 잘 살았는지, 잘못 살았는지. 하지만 내 인생은 어느 쪽으로도 정리되지 않았습니다. 나는 버려진 적도 있었고, 스스로 떠난 적도 있었으며, 사랑이 아니라는 걸 알면서도 손을 놓지 않았던 밤들이 있었습니다. 어떤 선택들은 나를 살렸고, 어떤 선택들은 지금의 나를 만들었습니다. 그게 후회인지 생존이었는지는 아직도 명확하지 않습니다. 다만 분명한 건 그 모든 순간에 나는 비겁하지 않았다는 사실입니다. 이 이야기는 한 여자가 어떻게 혼자가 되었는지에 대한 기록이 아닙니다. 혼자가 되는 방법을 배워야 했던 시간들에 대한 이야기입니다. 그리고 왜 지금의 내가 조용한 이 밤을 부정하지 않는지에 대한 고백입니다. 나는 꽤 이른 나이에 아내가 되었습니다. 그때의 나는 여자가 된다는 것이 누군가의 옆자리를 채우는 일이라고 믿었습니다. 사랑하면 충분할 거라 생각했고, 참고 기다리면 모든 것이 제자리를 찾을 거라 여겼습니다. 하지만 어느 순간부터 나는 있어도 그만인 사람이 되어 있었습니다. 아무도 큰 소리를 내지 않았습니다. 그래서 더 늦게 알았습니다. 내가 필요 없는 사람이 되어가고 있다는 사실을 말입니다. 말 한마디, 눈길 하나가 점점 줄어들었고 같은 공간에 있어도 나는 혼자처럼 느껴졌습니다. 그때 나는 처음으로 내 몸이 아니라 존재 자체가 밀려나고 있다는 기분을 느꼈습니다. 그 뒤로 나는 다른 선택을 하기 시작했습니다. 머무는 사람이 아니라 스스로 들어가고 나오는 사람이 되기로 했습니다. 오래 남지 않을 걸 알면서도 가까워졌고 내일이 없다는 걸 알면서도 오늘을 택했습니다. 사람들은 그런 관계를 가볍다고 부르지만 그때의 나는 가볍지 않았습니다. 오히려 너무 솔직했습니다. 함께 있는 동안만큼은 서로를 속이지 않았고 떠날 사람이라는 사실조차 알고 있었습니다. 그럼에도 불구하고 새벽이 되면 숨결이 겹쳤고 잠든 얼굴을 보며 괜히 마음이 느슨해지곤 했습니다. 그 순간마다 나는 스스로에게 말했습니다. 이건 선택이라고, 버려짐이 아니라고 말입니다. 물론 떠나는 사람은 늘 상대였습니다. 그 사실은 변하지 않았습니다. 하지만 예전과 달리 나는 매번 무너지는 대신 다음 날을 준비할 수 있었습니다. 웃을 수 있었고 다시 하루를 시작할 수 있었습니다. 그것이 강해진 건지 무뎌진 건지는 지금도 잘 모르겠습니다. 시간이 지나고 몸이 먼저 늙기 시작했을 때에야 비로소 멈출 수 있었습니다. 더 이상 선택받을 필요도 증명할 필요도 없는 나이가 되었을 때 나는 처음으로 나 자신과 함께 남았습니다. 조용한 곳에서 아무도 나를 모르고 나 역시 아무에게도 설명하지 않는 삶을 살게 되었습니다. 사람들은 묻습니다. 후회는 없느냐고. 솔직히 말하면 없다고 하면 거짓말입니다. 하지만 다시 돌아가도 다르게 살지는 않을 것 같습니다. 그 선택들이 없었다면 나는 이미 오래전에 사라졌을 사람이었기 때문입니다. 그래서 나는 오늘도 이 밤을 견딜 수 있습니다. 이것이 내가 살아온 방식이었다는 사실을 이제는 받아들일 수 있기 때문입니다. 안녕하세요. 오늘도 조용한 이야기 하나 들려드리려고 합니다. 누군가의 인생을 판단하지 않고 있는 그대로 바라보는 시간입니다. 이런 이야기들이 마음에 남으신다면 구독과 좋아요로 함께 해주세요. 큰 응원보다 오래 들어주는 분들이 이 채널을 지켜줍니다. 지금부터 들으실 이야기는 교훈도 정답도 없습니다. 그저 한 사람이 살아온 시간을 따라가 보려 합니다. 편안한 마음으로 끝까지 함께 해주시면 고맙겠습니다. 나는 23세 결혼을 했습니다.
그 나이에 결혼을 선택한 이유는 특별하지 않았습니다. 다들 그렇게 살았고 나 역시 그 흐름에서 벗어날 생각을 하지 않았습니다. 아내가 되면 자리가 생긴다고 믿었습니다. 그 자리는 노력하면 지킬 수 있는 것이라 여겼습니다. 결혼 초반의 생활은 단순했습니다. 아침에 일어나 밥을 하고 집안을 정리하고 남편의 말수에 맞추어 조용히 움직였습니다. 특별히 다툴 일도 없었고 특별히 기대할 일도 없었습니다. 그 무난함이 오래갈 줄 알았습니다. 아이 이야기는 자연스럽게 시작되었습니다. 누가 먼저 꺼냈는지도 기억나지 않습니다. 병원에 다녀오라는 말은 조심스러웠고 결과는 짧았습니다. 가능성이 낮다는 설명이 이어졌지만 집안에 남은 것은 설명이 아니라 공기였습니다. 그날 이후 그 집의 시선은 조금씩 나를 비켜갔습니다. 아무도 나를 나무라지 않았습니다. 그래서 더 분명했습니다. 말이 없다는 것은 기다리지 않겠다는 뜻이라는 것을 나는 그때 처음 배웠습니다. 식사 시간에 대화는 줄어들었고 질문은 형식적으로 오갔습니다. 나는 대답을 했고 그 대답은 어디에도 남지 않았습니다. 남편과의 거리는 눈에 띄게 변했습니다. 같은 방에서 잠을 자도 몸이 닿는 일은 거의 없었습니다. 등을 돌린 채 잠들었고 아침이면 먼저 일어나 자리를 비웠습니다. 가끔 술에 취해 늦게 들어온 날에는 내 옆에 앉아 있기도 했지만 그 시간은 길지 않았습니다. 아무 말도 하지 않았고 아무 일도 일어나지 않았습니다. 나는 그 집에서 점점 설명이 필요한 사람이 되었습니다. 왜 아직인지, 언제쯤인지, 정말 괜찮은 건지. 질문은 반복되었고 대답은 점점 짧아졌습니다. 말을 아끼게 된 것은 화가 나서가 아니라 말이 쌓이지 않는다는 걸 알게 되었기 때문입니다. 이혼이라는 말은 갑작스럽지 않았습니다. 어느 날 밥상이 차려진 상태에서 마치 다음 장을 넘기듯 꺼내졌습니다. 시어머니는 담담했고 남편은 고개를 숙였습니다. 의견을 묻는 사람은 없었습니다. 이미 정해진 일이었기 때문입니다. 짐을 싸는 동안 집안은 평소와 다르지 않았습니다. 나는 가져갈 것과 두고 갈 것을 구분했습니다. 생각보다 정리할 것은 많지 않았습니다. 그 집에서의 나는 오래전부터 가볍게 정리될 준비가 되어 있었던 것처럼 느껴졌습니다. 문을 나설 때 누구도 나를 붙잡지 않았습니다. 뒤를 돌아보지 않았습니다. 돌아본다고 해서 달라질 것은 없다는 걸 알고 있었습니다. 다만 그 순간 하나의 사실만은 분명했습니다. 나는 그 집에서 떠나는 사람이 아니라 이미 떠나보내진 사람이었다는 사실이었습니다. 그날 이후로 나는 더 이상 기다리는 자리에 서지 않게 되었습니다. 그 선택이 옳았는지에 대해서는 아직도 확신하지 않습니다. 하지만 적어도 그 집에서처럼 조용히 사라지지는 않았습니다. 그것만은 분명했습니다. 집을 나온 뒤 나는 한동안 머물 곳이 없었습니다. 정확히 말하면 머물러도 되는 이유가 없는 상태였습니다. 친정으로 돌아가는 선택지도 있었지만 그곳에서 다시 설명해야 할 얼굴이 되는 것이 싫었습니다. 왜 이렇게 되었는지, 앞으로 어떻게 살 것인지, 나는 그 질문들 앞에 다시 서고 싶지 않았습니다. 그래서 더 먼 곳을 생각했습니다. 나를 아는 사람이 없고 내가 누구였는지 묻지 않는 곳. 우연처럼 떠올랐고 계획처럼 움직였습니다. 가방 하나를 들고 버스에 올랐고 창밖으로 낯선 풍경이 늘어날수록 마음은 오히려 가벼워졌습니다. 처음 도착한 곳에서 나는 며칠을 조용히 지냈습니다. 방은 작았고 밤은 길었습니다. 잠은 쉽게 오지 않았지만 불안하지도 않았습니다. 아무도 나를 기다리지 않고 아무에게도 돌아갈 필요가 없다는 사실이 묘하게 편안했습니다. 나는 처음으로 혼자인 시간을 견디고 있었습니다. 낮에는 거리를 걸었습니다.
사람들의 얼굴을 유심히 보았고 그 시선 속에 내가 포함되지 않는다는 사실을 확인했습니다. 누구도 나를 평가하지 않았고 누구도 나를 기억하려 하지 않았습니다. 그 무심함이 그때의 나에게는 가장 큰 배려처럼 느껴졌습니다. 밤이 되면 공기가 달라졌습니다. 낮에는 보이지 않던 사람들의 움직임이 드러났고 웃음소리와 술 냄새가 골목을 채웠습니다. 나는 그 풍경을 멀찍이서 바라보았습니다. 아직 그 안으로 들어갈 용기는 없었지만 외면하고 싶지도 않았습니다. 그곳에는 살아있는 사람들이 있었습니다. 어느 날 나는 문 앞에서 잠시 멈췄습니다. 안으로 들어가면 더 이상 돌아갈 수 없을 것 같았고 돌아서면 다시 혼자로 남을 것 같았습니다. 그 선택 앞에서 나는 오래 서 있지 않았습니다. 누군가의 허락을 기다릴 이유가 없다는 걸 이미 배웠기 때문입니다. 그날 이후로 나는 조금씩 안쪽으로 들어가기 시작했습니다. 처음에는 말수가 적었고 표정도 굳어 있었습니다. 하지만 그곳에서는 과거를 묻지 않았고 이유를 요구하지도 않았습니다. 필요한 것은 지금 이 자리에 있다는 사실뿐이었습니다. 그 단순함이 나를 숨쉬게 했습니다. 사람들은 스쳐갔습니다. 이름을 묻는 사람도 있었고 묻지 않는 사람도 있었습니다. 나는 굳이 설명하지 않았고 설명하지 않아도 괜찮았습니다. 그 관계들은 깊지 않았지만 가볍지도 않았습니다. 적어도 그 순간만큼은 서로를 속이지 않았습니다. 나는 그곳에서 처음으로 내 시간을 벌기 시작했습니다. 돈이라는 이름으로, 밤이라는 단위로. 그 시간들은 빠르게 지나갔고 나는 그 속도에 몸을 맞추는 법을 배웠습니다. 외롭지 않다고 말하면 거짓말이었지만 예전처럼 작아지지는 않았습니다. 아직은 모든 것이 낯설었고 아직은 조심스러웠습니다. 하지만 분명한 것은 하나였습니다. 나는 더 이상 밀려난 자리가 아니라 스스로 들어온 자리에 서 있었습니다. 그 차이가 내 인생을 어디까지 데려갈지는 몰랐지만 적어도 그때의 나는 살아 있었습니다. 그 사람을 처음 본 날 나는 그가 오래 머물지 않을 사람이라는 걸 바로 알았습니다. 말이 적었고 시선이 길지 않았으며 웃을 때도 앞날을 약속하지 않는 얼굴이었습니다. 그런 남자들은 늘 비슷했습니다. 그래서 나는 처음엔 그를 의식하지 않으려 했습니다. 하지만 그는 이상하게도 서두르지 않았습니다. 술잔을 비우는 속도도 나를 바라보는 시선도 느렸습니다. 그 느림이 오히려 더 신경을 건드렸습니다. 다가오지 않는데도 거리가 점점 줄어드는 기분이 들었습니다. 그가 자주 오지 않는다는 사실도 나를 방심하게 만들었습니다. 매일 보지 않으니 기대하지 않아도 되었고 기대하지 않으니 마음이 먼저 풀렸습니다. 그러다 어느 날 사람이 거의 빠진 늦은 시간까지 그가 자리를 지키고 있었고 우리는 처음으로 긴 침묵을 공유했습니다. 말은 많지 않았습니다. 하지만 그 침묵이 어색하지 않았습니다. 술잔을 내려놓는 소리, 의자가 바닥을 긁는 소리, 숨을 들이마시는 간격까지도 또렷이 느껴졌습니다. 나는 그날 처음으로 그가 가까이 있다는 사실을 몸으로 인식했습니다. 밖으로 나왔을 때 그는 내 옆에 섰습니다. 어깨가 닿을 듯 말 듯한 거리였습니다. 그가 일부러 거리를 유지하고 있다는 걸 알면서도 나는 한 걸음 더 빨리 걷지 않았습니다. 가까워질 수 있는 여지를 남겨두고 싶었습니다. 방 안에 들어와 불을 끄는 순간 공기가 달라졌습니다. 어둠 속에서는 표정이 사라지고 감각만 남았습니다. 손이 먼저 닿았고 그 손은 조심스러웠습니다. 급하지 않았고 탐색하듯 움직였습니다. 나는 그 느린 움직임에 오히려 숨이 가빠졌습니다. 그날 밤 우리는 서로를 서두르지 않았습니다. 불을 끄고 나서도 한동안은 아무 일도 일어나지 않았습니다.
어둠 속에서 서로의 위치만을 확인하듯 숨소리가 먼저 오갔고 그 숨이 조금씩 가까워졌습니다. 손이 닿기 전까지의 시간이 이상하게 길게 느껴졌고 나는 그 기다림이 싫지 않았습니다. 손이 닿았을 때 그는 바로 움직이지 않았습니다. 마치 확인하듯 가만히 머물렀고 그 짧은 정적 속에서 내 몸은 먼저 반응하고 있었습니다. 나는 그가 숨을 고르는 것을 느꼈고 그 숨결이 피부에 닿을 때마다 몸이 미세하게 떨렸습니다. 말이 없다는 사실이 오히려 더 많은 것을 전달하고 있었습니다. 체온이 천천히 겹쳐졌습니다. 급하게 끌어당기지 않았고 밀어붙이지도 않았습니다. 대신 조금씩, 아주 조금씩 거리를 줄였습니다. 그 과정이 길어질수록 나는 내 몸이 다시 깨어나고 있다는 사실을 분명히 느끼고 있었습니다. 오래 잊고 있던 감각들이 하나씩 돌아오는 기분이었습니다. 그의 무게가 가까워졌을 때 나는 숨을 깊게 들이마셨습니다. 그 무게가 부담스럽지 않았고 오히려 나를 이 밤에 붙잡아두는 닷처럼 느껴졌습니다. 그의 움직임은 느렸고 그 느림이 나를 더 긴장하게 만들었습니다. 기다리는 시간마다 심장이 먼저 반응했고 그 반응을 숨기지 않아도 된다는 사실이 나를 느슨하게 만들었습니다. 우리는 많은 시간을 그렇게 보냈습니다. 움직임보다 멈춤이 길었고 멈춤 속에서 서로를 더 분명하게 느꼈습니다. 어둠 속에서 나는 그의 얼굴을 보지 못했지만 대신 그의 존재를 더 또렷하게 느낄 수 있었습니다. 그 온기와 침묵이 지금 이 순간이 분명히 현실이라는 것을 계속해서 확인시켜주고 있었습니다. 그 밤은 빠르게 지나가지 않았습니다. 시간이 늘어지고 감각이 겹치고 숨이 어긋나면서 나는 오랜만에 생각이라는 것을 잊고 있었습니다. 그저 느끼는 데에만 집중할 수 있었고 그 사실 하나만으로도 충분했습니다. 그가 떠날 사람이라는 걸 알고 있다는 생각조차 잠시 뒤로 밀려나 있었습니다. 그 침묵 속에서 나는 분명히 느꼈습니다. 지금 이 순간만큼은 버려진 여자가 아니라는 것을, 선택받는 사람이 아니라 스스로 선택하고 있는 사람이라는 것을 말입니다. 그 체온과 무게, 그리고 말없는 시간이 나를 다시 현실로 끌어당기고 있었습니다. 아침이 되었을 때 그는 아무것도 묻지 않았습니다. 그래서 나도 아무것도 요구하지 않았습니다. 약속이 없다는 사실이 오히려 명확했고 그 명확함이 관계를 편하게 만들었습니다. 그는 다시 왔고 나는 다시 문을 열었습니다. 그렇게 몇 번의 밤이 쌓였습니다. 우리는 점점 익숙해졌고 익숙해질수록 더 조심스러워졌습니다. 그는 내 생활에 스며들었고 나는 그의 흔적을 정리하지 않았습니다. 함께 잠들고 각자의 하루로 돌아가는 일이 자연스러워졌습니다. 떠날 날이 가까워지고 있다는 건 말하지 않아도 알 수 있었습니다. 그래서 우리는 더 깊어지지 않으려 애썼고 그럴수록 밤은 더 진해졌습니다. 알고 시작한 관계라는 사실이 오히려 더 많은 것을 허락하게 만들었습니다. 그는 결국 떠났습니다. 예상한 방식 그대로였습니다. 나는 배웅하지 않았고 그는 붙잡히지 않았습니다. 방 안에는 그의 체온이 조금 더 남아 있었지만 나는 그 온기를 원망하지 않았습니다. 그날 밤 나는 처음으로 깨달았습니다. 떠날 걸 알면서도 가까워질 수 있다는 것. 그리고 그 선택이 반드시 나를 망치지는 않는다는 사실을 말입니다. 나는 또다시 혼자가 되었지만 예전처럼 무너지지는 않았습니다. 그 밤들은 분명히 내 인생의 일부였고 나는 그 시간을 부정하지 않았습니다. 그가 다시 문을 열고 들어왔을 때 나는 더 이상 놀라지 않았습니다. 언제 올지 묻지 않았고 와도 이유를 묻지 않았습니다. 그가 벗어둔 군화를 보며 나는 이 관계가
이제 설명을 필요로 하지 않는 단계에 들어왔다는 걸 알았습니다. 우리는 처음처럼 조심하지 않았습니다. 인사를 나누는 대신 자연스럽게 같은 공간을 공유했습니다. 그의 시선이 내 움직임을 따라왔고 나는 그 시선을 피하지 않았습니다. 익숙함이 만들어낸 여유는 처음보다 훨씬 대담했습니다. 불을 끄기 전까지도 우리는 아무 말이 없었습니다. 하지만 그 침묵은 더 이상 탐색이 아니었습니다. 이미 서로의 리듬을 알고 있었고 어디에서 멈추고 어디에서 기다려야 하는지도 알고 있었습니다. 그 알미 밤을 더 길게 만들었습니다. 어둠 속에서 그는 망설이지 않았습니다. 손길은 전보다 분명했고 움직임은 더 확신에 차 있었습니다. 나는 그 변화가 싫지 않았습니다. 오히려 그가 더 이상 조심하지 않는다는 사실이 나를 더 깊이 끌어당겼습니다. 그날 밤은 유난히 길었습니다. 움직임과 멈춤이 반복되었고 그 반복 속에서 시간 감각이 흐려졌습니다. 숨이 겹쳤다가 어긋났고 체온은 쉽게 식지 않았습니다. 나는 이 밤이 끝나지 않았으면 좋겠다는 생각을 처음으로 솔직하게 받아들였습니다. 그는 서두르지 않았지만 물러서지도 않았습니다. 그 태도가 나를 더 흔들었습니다. 기다리게 만드는 방식이 아니라 기다릴 필요가 없다고 느끼게 만드는 방식이었기 때문입니다. 나는 그 안정감이 얼마나 위험한 것인지 알면서도 몸을 맡기고 있었습니다. 우리는 서로를 이미 알고 있었습니다. 어디에서 숨이 달라지는지, 어떤 순간에 침묵이 깊어지는지, 그 익숙함이 밤을 더 짙게 만들었고 나는 그 속에서 점점 더 많은 것을 허락하고 있었습니다. 그것이 선택이라는 사실을 스스로에게 여러 번 확인하면서 말입니다. 아침이 가까워졌을 때 그는 나를 붙잡지 않았습니다. 그리고 나는 붙잡히고 싶다는 말을 하지 않았습니다. 대신 그날 밤을 오래 기억하겠다는 예감이 들었습니다. 기억이라는 것은 이렇게 천천히 쌓일 때 더 오래 남는다는 걸 알고 있었기 때문입니다. 그 이후로 우리의 밤은 더 대담해졌습니다. 처음에 긴장 대신 익숙한 열기가 자리 잡았고 나는 그 열기를 부정하지 않았습니다. 떠날 사람이라는 사실은 여전히 변하지 않았지만 그 사실이 더 이상 밤을 식히지는 못했습니다. 나는 알고 있었습니다. 이 관계가 오래가지 않을 것이라는 것도 그럼에도 불구하고 지금 이 시간을 충분히 누리고 있다는 것도 말입니다. 후회보다 앞서는 감각이 있었고 그 감각이 나를 다음 밤으로 데려갔습니다. 그때부터 나는 더 이상 이름을 묻지 않았습니다. 어디에서 왔는지 언제 떠나는지도 중요하지 않았습니다. 중요한 것은 밤이 시작되는 방식과 그 밤이 얼마나 오래 지속되는지였습니다. 나는 그 기준으로 사람을 받아들이기 시작했습니다. 방으로 들어오는 발소리만 들어도 몸이 먼저 반응했습니다. 익숙해진 리듬이 있었고 그 리듬은 설명을 필요로 하지 않았습니다. 문이 닫히는 소리, 불을 끄는 타이밍, 숨을 고르는 간격까지도 이미 반복 속에서 학습된 것들이었습니다. 우리는 더 이상 조심하지 않았습니다. 기다림을 늘리지 않았고 망설임을 남겨두지도 않았습니다. 손이 닿는 순간부터 움직임은 분명했고 침묵은 길지 않았습니다. 나는 그 직설적인 접근이 오히려 솔직하다고 느꼈습니다. 밤은 점점 더 짧아졌고 대신 더 진해졌습니다. 처음처럼 시간을 끌지 않았고 바로 핵심으로 들어갔습니다. 숨이 가빠지는 순간이 빨리 찾아왔고 그 순간을 피하지 않았습니다. 나는 그런 밤들이 점점 더 필요해지고 있다는 사실을 부정하지 않았습니다. 체온은 쉽게 식지 않았습니다. 한번 시작되면 멈추는 법이 없었고 멈췄다가도 다시 이어졌습니다. 나는 그 반복이 만들어내는 감각에 익숙해졌고 익숙함이 더 대담한 선택을 가능하게 한다는 걸
몸으로 배웠습니다. 그들은 오래 머물지 않았습니다. 아침이 오기 전 떠나는 사람도 있었고 해가 떠서야 나가는 사람도 있었습니다. 하지만 떠나는 방식은 모두 비슷했습니다. 말이 적었고 뒤돌아보지 않았습니다. 나는 그 공통점이 마음에 들었습니다. 혼자 남은 방 안은 늘 어질러져 있었습니다. 나는 그 흔적들을 굳이 바로 치우지 않았습니다. 밤이 실제로 존재했다는 증거처럼 느껴졌기 때문입니다. 누군가 다녀갔고 나는 그 시간을 충분히 소비했다는 사실이 중요했습니다. 그 시절의 나는 외롭지 않았습니다. 사람들로 둘러싸여 있었고 밤마다 선택권을 쥐고 있었습니다. 누가 오고 누가 머물고 누가 사라질지 결정하는 쪽은 늘 나였습니다. 그 감각이 나를 더 과감하게 만들었습니다. 즐김에는 계산이 따랐고 계산은 점점 정확해졌습니다. 기대하지 않으니 실망도 없었고 남기지 않으니 상처도 깊어지지 않았습니다. 나는 이 방식이 나를 지켜주고 있다고 믿었습니다. 적어도 그때까지는 말입니다. 그 밤들은 오래 이어지지 않았습니다. 하지만 강렬했고 빠르게 소모되었으며 분명히 살아있었습니다. 나는 그 시간을 후회하지 않았습니다. 누군가의 아내로, 누군가의 선택지로 남아있던 인생보다 훨씬 솔직했기 때문입니다. 그 다음부터의 밤들은 서로를 구분하지 않았습니다. 누가 먼저였는지, 얼마 만에 바뀌었는지 따지는 일은 사라졌습니다. 밤은 늘 같은 방식으로 시작되었고 나는 그 익숙함을 굳이 거부하지 않았습니다. 문이 열리고 닫히는 소리는 거의 같았습니다. 낯선 발소리였지만 방 안에 들어오는 순간부터는 모두 비슷해졌습니다. 나는 설명하지 않았고 상대도 묻지 않았습니다. 그 단순함이 밤을 빠르게 만들었습니다. 불은 오래 켜지지 않았습니다. 어둠은 얼굴을 지워주었고 대신 움직임만 남겼습니다. 나는 그 편리함이 마음에 들었습니다. 누구인지보다 어떻게 이어지는지가 더 중요해진 시간이었습니다. 밤은 짧게 끝났다가 다시 시작되었습니다. 한 번으로 끝나지 않았고 멈췄다가도 자연스럽게 이어졌습니다. 그 반복 속에서 시간은 흐려졌고 나는 시계를 보지 않게 되었습니다. 중요한 건 지금이었고 그 다음은 생각하지 않았습니다. 체온은 쉽게 식지 않았습니다. 익숙한 열기가 방 안에 오래 남았고 나는 그 열기 위에서 다음 밤을 준비했습니다. 몸이 먼저 반응했고 생각은 늘 그 뒤에 있었습니다. 그 순서가 나를 편하게 만들었습니다. 사람은 바뀌었지만 방식은 바뀌지 않았습니다. 말의 양도 머무는 시간도 비슷했습니다. 나는 그 유사성이 오히려 안정감을 준다는 사실을 인정했습니다. 달라질 것이 없다는 확신은 기대를 없애고 집중을 높였습니다. 밤이 반복될수록 나는 더 과감해졌습니다. 망설임은 줄었고 속도는 빨라졌습니다. 시작과 끝이 분명해졌고 중간은 길어졌습니다. 나는 그 구조가 마음에 들었습니다. 복잡하지 않았고 감정이 끼어들 틈도 없었습니다. 아침은 늘 조용했습니다. 짧은 인사나 아무 말 없는 퇴장. 나는 그 뒷모습을 오래 보지 않았습니다. 이미 다음 밤을 생각하고 있었기 때문입니다. 떠나는 장면은 중요하지 않았습니다. 그 시절에 나는 멈추지 않았습니다. 밤이 이어졌고 그 밤들은 서로를 복제하듯 닮아갔습니다. 나는 그 반복 속에서 지루함을 느끼지 않았습니다. 오히려 같은 자극이 더 강해질 수 있다는 걸 배우고 있었습니다. 후회는 없었습니다. 그 선택들은 모두 내가 한 것이었고 나는 그 결과를 미리 계산하고 있었습니다. 이 밤들이 언젠가 끝날 것이라는 사실도 알고 있었지만 지금은 중요하지 않았습니다. 반복되는 자극 속에서 나는 충분히 살아 있었습니다.
방을 옮긴 건 우연이 아니었습니다. 같은 공간이 반복되자 밤의 리듬도 익숙해졌기 때문입니다. 나는 새로운 장소가 필요하다는 걸 알았습니다. 시선이 바뀌면 감각도 달라진다는 걸 이미 여러 번 경험했기 때문입니다. 그곳은 임시로 머무는 공간이었습니다. 오래 머물 사람들을 위한 곳은 아니었고, 그래서 더 어울렸습니다. 가구는 단출했고, 벽은 얇았으며, 창밖의 소음이 쉽게 스며들었습니다. 그 모든 조건이 밤을 더 빠르게 만들었습니다. 문을 닫는 소리조차 조심스러웠습니다. 완전히 차단되지 않는 공간이라는 사실이 오히려 숨을 더 낮추게 했습니다. 나는 그 긴장감이 싫지 않았습니다. 들릴지도 모른다는 생각이 몸을 더 민감하게 만들고 있었습니다. 불을 켜지 않아도 괜찮았습니다. 이곳에서는 어둠이 더 짙었고 움직임이 더 또렷해졌습니다. 얼굴을 확인할 필요가 없었고 확인하지 않는 편이 더 편했습니다. 공간이 관계를 단순하게 만들어 주었습니다. 시간은 더 압축되었습니다. 시작은 빨랐고 멈춤은 짧았습니다. 바깥의 소음이 안으로 스며들 때마다 나는 지금 이 순간이 더 선명해지는 걸 느꼈습니다. 안전하지 않다는 감각이 집중을 방해하기는커녕 오히려 끌어올렸습니다. 그곳에서는 오래 머물지 않았습니다. 머무는 시간보다 밀도가 중요했기 때문입니다. 나는 그 방식이 마음에 들었습니다. 공간이 요구하는 속도에 몸을 맞추는 일은 생각을 더 줄여주었습니다. 사람은 여전히 바뀌었습니다. 하지만 공간이 바뀌자 밤의 표정도 달라졌습니다. 같은 행동이라도 다른 장소에서는 전혀 다른 감각으로 다가왔습니다. 나는 그 차이를 즐기고 있었습니다. 아침이 되면 그곳은 아무 일도 없었던 것처럼 조용해졌습니다. 나는 흔적을 남기지 않았고 오래 돌아보지도 않았습니다. 임시라는 성격이 오히려 관계를 깔끔하게 정리해 주었습니다. 그 시절에 나는 장소를 옮기며 밤을 이어갔습니다. 공간이 바뀔수록 자극은 새로워졌고 나는 그 변화에 빠르게 적응했습니다. 익숙함이 사라질 때마다 밤은 다시 살아났습니다. 후회는 여전히 없었습니다. 어디에 있었는지보다 무엇을 느꼈는지가 더 중요했기 때문입니다. 공간은 바뀌어도 내가 선택한 방식은 흔들리지 않았습니다. 나는 그 밤들을 분명히 소비하고 있었고 그 사실 하나만으로 충분했습니다. 그 밤도 다른 밤들과 다르지 않게 시작되었습니다. 문이 열렸고 익숙한 소리가 방 안으로 들어왔습니다. 나는 고개를 들지 않아도 무엇이 이어질지 알고 있었습니다. 그 예측 가능함이 오히려 나를 편하게 만들었습니다. 불은 습관처럼 꺼졌습니다. 어둠이 내려앉는 속도도 숨이 섞이는 타이밍도 이미 여러 번 반복된 것이었습니다. 나는 몸이 먼저 반응하는 것을 느꼈고 그 반응에 굳이 의미를 붙이지 않았습니다. 움직임은 여전히 분명했습니다. 망설임도 질문도 없었습니다. 하지만 예전처럼 심장이 먼저 뛰지는 않았습니다. 몸은 익숙하게 받아들였고 나는 그 익숙함을 이상하게 느끼지 않으려 애썼습니다. 시간은 흘렀지만 길게 느껴지지는 않았습니다. 중간에 멈췄다가 다시 이어졌고 숨이 가빠졌다가 고르게 돌아왔습니다. 그 모든 과정이 자연스러웠고 자연스럽다는 사실이 조금 늦게 나를 스쳤습니다. 나는 그 밤을 잘 알고 있었습니다. 어디에서 열기가 높아지고 언제쯤 느슨해지는지. 그 알문 편리했지만 동시에 새로울 여지를 지워버렸습니다. 그래도 나는 멈추지 않았습니다. 멈출 이유가 없었기 때문입니다. 체온은 여전히 높았습니다. 닿는 순간의 감각도 사라지지 않았습니다. 다만 처음처럼 그것에 놀라지 않게 되었을 뿐입니다. 나는 그 차이를 인정하지 않으려 했고 인정하지 않아도 밤은 계속되었습니다.
상대의 숨소리는 바뀌었지만 밤의 구조는 바뀌지 않았습니다. 사람이 달라도 시작과 끝은 비슷했습니다. 나는 그 반복이 만들어내는 안정감에 몸을 맡겼고 그 선택을 후회하지 않았습니다. 아침이 가까워졌을 때 나는 창밖을 보았습니다. 어둠이 걷히는 속도가 밤이 끝나는 속도와 거의 같았습니다. 특별한 생각은 들지 않았고 특별히 붙잡고 싶은 순간도 없었습니다. 그가 떠난 뒤 방은 금세 정리되었습니다. 예전에는 일부러 남겨두던 흔적들도 그날은 바로 치웠습니다. 그 행동에 특별한 의미를 두지 않으려 했습니다. 그냥 그렇게 하는 편이 편했기 때문입니다. 밤은 여전히 나를 찾아왔습니다. 나는 여전히 문을 열었고 여전히 같은 방식으로 받아들였습니다. 다만 그 밤이 나를 어디로 데려가는지는 더 이상 궁금하지 않았습니다. 궁금하지 않다는 사실 자체가 이미 변화를 말해주고 있었습니다. 후회는 없었습니다. 그 밤들도 그 선택들도 모두 내가 원해서 이어진 것이었습니다. 다만 이제는 그 자극이 처음처럼 나를 흔들지 않을 뿐이었습니다. 밤은 계속되었고 나는 그 연속 속에 조용히 서 있었습니다. 그날 밤도 나는 평소처럼 시간을 보냈습니다. 해가 기울 무렵이 되자 몸이 먼저 준비를 했고 거울 앞에 잠시 섰습니다. 예전과 같은 동작이었지만 그 앞에 서 있는 내가 조금 달라져 있었습니다. 조명을 켜니 얼굴이 또렷하게 보였습니다. 예전에는 굳이 확인하지 않던 주름과 예전보다 천천히 움직이는 눈매가 눈에 들어왔습니다. 나는 그 모습을 오래 바라보지 않았습니다. 이미 알고 있던 사실이었기 때문입니다. 옷을 갈아입는데 시간이 더 걸렸습니다. 손이 예전처럼 빠르지 않았고 단추를 잠그는 동작도 한 번 더 확인해야 했습니다. 그 과정이 낯설지는 않았지만 자연스럽지도 않았습니다. 나는 그 차이를 말없이 받아들였습니다. 불은 켜둔 채였습니다. 곧 꺼질 거라 생각했기 때문입니다. 하지만 시간이 지나도 문은 열리지 않았고 익숙한 발소리도 들리지 않았습니다. 나는 시계를 보지 않으려 했지만 어느새 시선이 그쪽으로 향해 있었습니다. 밤은 깊어졌고 방은 그대로였습니다. 기다림은 여전히 몸에 남아 있었지만 그 기다림을 채워줄 대상이 없다는 사실이 서서히 분명해졌습니다. 나는 그 이유를 굳이 따져보지 않았습니다. 따져보지 않아도 알 수 있었기 때문입니다. 불을 끄지 않은 채로 한참을 앉아 있었습니다. 어둠이 내려오지 않으니 몸도 예전처럼 반응하지 않았습니다. 준비는 되어 있었지만 선택되지 않는 상태라는 걸 나는 처음으로 또렷하게 인식했습니다. 거울을 다시 한번 보았습니다. 낯설지는 않았습니다. 다만 예전에는 밤이 먼저 나를 찾았는데 이제는 내가 밤을 기다리고 있다는 차이만 있었을 뿐입니다. 그날 밤은 그렇게 지나갔습니다. 문은 끝내 열리지 않았고 나는 누군가를 탓하지 않았습니다. 시간이 흘렀고 나 역시 그 시간 위에 서 있었을 뿐이었습니다. 새벽이 가까워졌을 때 나는 불을 껐습니다. 꺼야 할 시간이 되었기 때문이 아니라 더 이상 켜둘 이유가 없다고 느꼈기 때문입니다. 방은 조용했고 그 조용함이 나를 불안하게 만들지는 않았습니다. 후회는 없었습니다. 찾지 않는 밤을 원망하지도 않았고 지나간 시간을 부정하지도 않았습니다. 그 밤이 오지 않은 이유는 분명했지만 나는 그 사실을 비극으로 만들지 않았습니다. 나는 여전히 나였고 다만 시간이 나를 다른 자리로 옮겨 놓았을 뿐이었습니다. 지금 나는 혼자 살고 있습니다. 아침은 늘 비슷한 시간에 시작되고 창문을 여는 순서도 거의 바뀌지 않았습니다. 몸은 예전 같지 않고 하루의 속도도 느려졌지만 그 변화가 나를 놀라게 하지는 않았습니다. 이곳에서는 나를 아는 사람이 없습니다.
이름을 불러주는 이도, 과거를 묻는 이도 없습니다. 그 사실이 처음에는 낯설었지만 지금은 오히려 편안하게 느껴졌습니다. 설명하지 않아도 되는 삶은 생각보다 조용했습니다. 가끔은 오래된 기억이 스쳐갑니다. 어느 밤의 온기, 어느 공간의 공기, 이름을 기억하지 못하는 얼굴들. 나는 그 기억들을 애써 밀어내지 않았습니다. 지나간 시간들은 밀어낼수록 더 선명해진다는 걸 알고 있었기 때문입니다. 젊은 날의 선택들이 떠오를 때도 있습니다. 다른 길이 있었을까 생각해 보지 않는 것은 아닙니다. 하지만 그 질문은 오래 머물지 않습니다. 그때의 나는 그 방식으로 최선을 다해 살고 있었고 그것으로 충분했습니다. 지금의 나는 조용한 하루를 살아갑니다. 차를 끓이고 밖을 내다보고 생각이 길어지면 잠시 멈춥니다. 누군가를 기다리지 않아도 하루는 흘러가고 그 흐름이 나를 불안하게 만들지는 않습니다. 외로움이 없는 것은 아닙니다. 하지만 외로움이 곧 후회는 아니라는 걸 이제는 분명히 알고 있습니다. 혼자라는 사실이 내 인생을 부정하지는 않았습니다. 그저 지금의 상태를 설명할 뿐이었습니다. 나는 많은 시간을 살았습니다. 누군가의 기준에 맞추기보다는 내 선택에 책임을 지는 방식으로 말입니다. 그 선택들이 모두 옳았다고 말할 수는 없겠지만 적어도 거짓은 아니었습니다. 가끔은 밤이 길어질 때도 있습니다. 하지만 그 밤을 두려워하지는 않습니다. 이미 수많은 밤을 지나왔고 그 밤들 속에서 나는 나 자신을 잃지 않았기 때문입니다. 지금의 나는 조용합니다. 크게 웃지도 크게 울지도 않습니다. 대신 하루를 끝까지 살아냅니다. 그것이면 충분하다고 느끼는 나이가 되었습니다. 후회는 없습니다. 되돌아가고 싶은 순간도 지워버리고 싶은 시간도 없습니다. 내가 살았던 모든 날들은 분명히 나의 것이었고 지금 이 고요함 역시 그 연장선에 있습니다. 나는 그렇게 살아왔고 지금도 그렇게 살고 있습니다. 여기까지 이야기를 들어주셔서 고맙습니다. 이 인생이 옳았는지 틀렸는지는 굳이 말하지 않으려 합니다. 다만 한 가지는 묻고 싶습니다. 여러분이라면 이 삶을 어떻게 바라보시겠습니까? 공감이든 반대든 혹은 판단하기 어렵다는 말이라도 괜찮습니다. 이야기를 들은 뒤의 생각을 댓글로 남겨주시면 좋겠습니다. 오늘의 이야기는 여기까지입니다. 각자의 하루로 돌아가시기 전에 잠시 이 여운을 함께 나눠주셔서 감사합니다. 다음 이야기에서 다시 뵙겠습니다.